อ้าว ตั้งจิตตั้งใจเอาแล้ว มื้อนี้ก็เป็นเช้าของวันที่ 8 เป็นวันพระ เฮาทั้งหลายพากันเพียรอยู่จั่งซี้ กระทำหน้าที่ของความเป็นพระ พระภายนอก พระภายใน พระภายนอกทางด้านร่างกายและรูปร่าง เครื่องนุ่งห่ม พระภายในคือทางจิตทางใจ พระภายในคือเป็นพระทางจิตทางใจ ในครั้งพุทธกาลพุ้น พระภายนอกพระภายในก็มี อย่างอนาถปิณฑิกะ เพิ่นก็เป็นพระภายใน พระเจ้าพิมพิสาร เพิ่นก็เป็นพระภายใน นางวิสาขา มหาอุบาสิกา เพิ่นก็เป็นพระภายใน คือร่างกายเพิ่นนั้นยังอยู่ในโลก ยังครองบ้านครองเฮือน เป็นเศรษฐีปกครองหมู่บ้าน ปกครองประเทศ แต่ว่าคุณธรรมภายในเพิ่นเป็นพระอริยบุคคล อันนั้นเรียกว่าพระภายในของเพิ่น พอได้ยินได้ฟังได้บรรลุคุณธรรมแล้ว แต่ว่าก็มีธรรมอันละเอียดทางจิตทางใจ พระอริยบุคคลนั้นเพิ่นสิบ่สร้างเวร เพิ่นบ่สร้างเวรสร้างบาป แต่ว่าเพิ่นสิสร้างบารมีอย่างเดียว ส่วนคนทั้งหลายที่ยังเป็นพระ แต่เป็นพระภายนอก เป็นพระภายนอก บ่เป็นพระภายใน ก็ยังมีการสร้างเวร ผูกเวร เอาเวรใส่กัน พยาบาทอาฆาตกัน ข่มเหงรังแกกัน อันนั้นเฮาทั้งหลายก็บ่ได้ว่า แต่ว่าเฮาเคยเห็นเคยฮู้ ในครั้งพุทธกาล แม้สิเหาะเหินเดินอากาศได้ คือจั่งพระเทวทัต อันนั้นเรียกว่าเป็นพระภายนอก บ่แม่นพระภายใน เป็นศาสดาเอกในโลก หลวงพ่อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเป็นอุปัชฌาย์บวชให้ แต่ว่าก็ได้แต่เป็นพระภายนอก บ่เป็นพระภายใน อันนี้ก็ยังสร้างบาปสร้างเวรต่อไป สุดท้ายก็ลงสู่อเวจีมหานรก เครื่องนุ่งห่มร่างกายนี้อาศัยเครื่องนุ่งห่มแห่งพระอรหันต์ เกิดทันบวชนำองค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่ว่าก็ได้แต่พระภายนอก พระภายในบ่ได้ เฮาทั้งหลายผู้เพียรสร้างเห็นเบิ่งเหตุเข้าครั้งก่อนพุ้นพุทธกาลเป็นแนวนั้น ผู้ที่มีความเพียรในปัจจุบันนี้ ก็เป็นพระภายในก็มี เป็นพระภายนอก เป็นทั้งพระภายนอก เป็นทั้งพระภายใน เ พียรสร้างซ่อยกันจั่งซี้แล้ว เฮาสิเอาแต่พระภายนอก เฮาก็บ่มุมโอฆะสงสาร เฮาสิเป็นพระภายนอก เฮาก็บ่พ้นจากโอฆะสงสาร เกิดแก่เจ็บตาย ก็ยังสิเวียนว่ายตายเกิดอีก บ่จบบ่เสี้ยงบ่สิ้น บ่มีโอกาสสิ้นสุดภพชาติเชื้อของความเป็นคน ของความเป็นสัตว์โลกผู้ข้อง มีอันใดก็ฮักข้อง อันนี้คือสัตว์โลกผู้เกิดมา บ่ได้ว่าสัตว์ตัวน้อย สัตว์ตัวใหญ่ สัตว์ตัวสั้นตัวยาว คันมาเกิดขึ้นมาในโลกนี้ จะเป็นสัตว์เดรัจฉาน สัตว์มนุษย์ก็ตาม สัตว์ผู้เกิดมาเป็นไปเพื่อความข้อง ความข้องคา อันนี้หน้าที่โดยตรงที่สัตว์โลกเกิดมา มาข้องมาคาเบิด ข้องคาวัตถุภายนอก ข้องคาอารมณ์ภายนอก แม่นเบิด อันนั้น ของอยู่ในโลกข้องคา แม้ของอยู่ภายในก็ข้องก็คา ทางจิตทางใจ ยึดมั่นถือมั่นผูกมัด ข้องคาสร้างบาปสร้างเวรนำกันไป บ่มีที่สิ้นสุดง่าย คันบ่ออกสั่งสมอบรมคุณงามความดีบารมีแก่กล้าแล้ว สิได้ออกจากวัฏสงสารเป็นพระภายใน เจียงจิตทั้งใจได้แล้ว จั่งแม่น โอ้ย พ้นแล้วจากบาปจากเวร พ้นแล้วจากสัตว์นรก เปรต อสุรกาย สัตว์เดรัจฉาน เห็นเขาสร้างบาปสร้างกรรมสร้างเวร เห็นเขาฆ่าฟันรันแทงเบียดเบียนกัน จิตของท่านผู้ประเสริฐจั่งซั้น เพิ่นก็บ่ได้ไปคิดคือเฮาแล้ว บ่น้อมไปแล้ว มีแต่อยากย่างหนีจาก คือจั่งเห็นกองไฟใหญ่กล้า คือจั่งเห็นหม้อนรก เห็นอยู่ข้างหน้าแท้ๆ เพิ่นก็หลีกหนี เพิ่นบ่ย่างเข้าหา เพิ่นบ่ย่างเข้าใส่ เพิ่นบ่ย่างเข้าใกล้ เพิ่นบ่ไปนั่งใกล้อีกนำ เพิ่นก็ย่างไปหม่องอื่น ไปนั่งอยู่หม่องอื่น อันนั้นจิตใจของท่านผู้ประเสริฐ ผู้เพิ่นฝึกดีแล้ว ผู้เพิ่นจบ ผู้เพิ่นงาม ผู้เพิ่นสะอาดเกลี้ยงหมดจากสัตว์นรกแล้ว เฮาทั้งหลายคือกันก็ เฮาทั้งหลายก็คือกันจั่งซี้แล้ว อยู่นำกัน เห็นพ่อแม่ครูบาอาจารย์ เห็นผู้เพิ่นปฏิบัติธรรม เดินจงกรม นั่งภาวนา ทำความเพียรจั่งซี้ ได้ฮู้ได้เห็นได้เบิ่งได้ชมแล้วก็ย่างเข้าหา อย่างสง่าผ่าเผย อย่างองอาจเข้าหา อย่างมีความยิ้มแย้มแจ่มใส คือคิดในใจแล้ว เข้าแล้วก็สิบ่มีเวรบ่มีภัย เข้านั่งใกล้อยู่ใส่ เข้านั่งใกล้อยู่ซนอาศัยแล้ว จิตใจก็สิดีขึ้น เข้าอยู่ใกล้ นั่งใกล้ อยู่ใกล้อาศัยแล้ว จิตใจก็สิดีขึ้น จบงามกว่าเก่า เฮาทั้งหลายคิดจั่งซี้แล้ว จิตใจเฮาตั้งจั่งซี้ ความรู้สึกนึกคิดจั่งซี้ ก็จั่งพากันเข้าสู่ซน เข้าสู่อารามซน ฮ่มศีลฮ่มธรรมนำเพิ่น ได้เดินได้นั่งนำเพิ่นแล้วก็ได้เป็นความสงบทางกาย สงบทางใจ ค่อยเกิดขึ้นตามลำดับ เฮามีความเข้าใจจั่งซี้แล้ว จั่งได้พากันเพียรสร้างบารมีทั้งหลายทั้งปวง ตั้งแต่พุทธองค์นั้นก็บ่แม่นว่าสิเฮ็ดตั้งแต่ทานอย่างเดียว บารมี 30 ทัศของพระองค์นั้นสมบูรณ์บริบูรณ์ ส่วนว่าเฮาทั้งหลายนั้นสิเอาแนวใดแนวหนึ่งก็แล้วแต่วาสนาบารมี แต่ว่าแม้สิเฮ็ดแนวใดแนวหนึ่งจั่งสิตามแต่วาสนาบารมี แต่ก็ปรารถนาพู้นแหล้ว ความพ้นทุกข์คือกัน คือจั่งเฮาสิไปกรุงเทพฯ สิไปเมืองหลวง ไปเมืองใหญ่ ไปเมืองเจริญแท้ๆ ผู้สิเดินทางไปหม่องมันเจริญ ไปอยู่กรุงเทพฯ ก็ตาม แต่วาสนาบารมี บางคนก็นั่งรถโก้ บางคนก็นั่งรถไถใส่ทางไป บางคนก็นั่งรถคันน้อยคันใหญ่ บางคนก็นั่งรถมอเตอร์ไซค์ จักรยาน ย่างไปก็หากมี เป็นพระสงฆ์องค์เจ้าสมณะชีพราหมณ์เฮานี่ก็ไปนำเขาเจ้า ญาติโยมเพิ่นก็ยังไปพู้นเมืองหลวง อาศัยรถจวดจานไป เฮาก็นั่งไปนำกัน อันนั้นก็ไปสู่จุดหมายปลายทาง คือกรุงเทพฯ คือกัน แต่ว่ารถที่ไปนั่นคนละคัน คนละหม่อง คนละบ่อน ทั้งภาคใต้ ภาคเหนือ ภาคอีสาน ภาคตะวันออก ก็นั่งรถไปกรุงเทพฯ คือกัน รถนั่นหั้นคนละคัน บ่แม่นคันเดียวกัน โซนไผโซนมัน นั่งไปกรุงเทพฯ คือกัน แต่ว่ารถก็รถยี่ห้อเดียวกันนี่ละ รถก็รถยี่ห้อเดียวกัน สี่ล้อคือกัน สองล้อคือกัน หลายล้อก็มีคือกัน อันนี้ก็บ่แตกต่างจากเฮาทั้งหลาย ผู้เกิดมาในโลกนี้ก็ให้ทานแน่ รักษาศีล เจริญเมตตาภาวนา ทานศีลภาวนาเป็นหลัก เพียรเอาอยู่จั่งซี้ล่ะ เพียรเอาอยู่จั่งซี้ เดินทางโดยทาน เดินทางโดยศีล เดินทางโดยสมาธิ เดินทางโดยปัญญา คันเฮาเดินทางอยู่ในสายนี้ เดินทางอยู่จั่งซี้ ก็ไปฮอดจุดหมายปลายทางคือมรรคผลนิพพานนั่นแหล้ว เขาเจ้าเดินทางจากเหนือจากใต้ จากตะวันออกอีสาน เฮาก็ไปสู่กรุงเทพฯ ก็นั่งรถคือกัน รถก็รถไผรถมัน เฮาก็เบิ่งของภายนอกจั่งซั้น น้อมเข้ามาเบิ่งตนโตเฮานี่แล้ว ภาคเหนือ ภาคใต้ ภาคกลาง ภาคอีสาน เพิ่นก็มีการให้ทาน รักษาศีล เจริญเมตตาภาวนาจั่งซี้คือกัน ของไผของมัน เว้าภาษาบ้านเฮาแล้วว่ายานไผยานมัน ยวดยานพาหนะของไผของมัน ขี่รถไผขี่รถมัน แต่ว่ายานในนี้ ทางนี้มันเป็นยานทางจิตทางใจ บ่แม่นยวดยานพาหนะภายนอก เฮาสิไปสู่มรรคผลนิพพานได้ อาศัยยาน คือความรู้ความฉลาดความสามารถทางจิตทางใจพี้แล้ว อาศัยฌานแน่ อาศัยญาณแน่ แล้วแต่โอกาสวาสนาไผมันเอา ฉะนั้นยามเช้าๆ เฮาเข้าสู่ความสงบทางจิตทางใจ เฮาเข้าสู่ฌานของเฮา เข้าสู่ฌานของเฮา เฮามีหม่องอยู่หม่องเซา เฮามีหม่องอยู่หม่องซน เฮามีหม่องอยู่หม่องอาศัย เข้าไปนั่งใกล้ๆ ในฌาน เข้าไปนั่งใกล้ๆ ในสมาธิ เข้าไปนั่งใกล้ๆ ในความสงบ ยามมาเข้านั่งใกล้ สิ่งนี้ก็คืบคลานเข้ามาหาเฮา เฮาก็คืบคลานเข้าหา ฉะนั้น หลักการวิธีการสินั่งเข้าใกล้ฌาน เข้าใกล้สู่ความสงบก็กำหนด มีวิธีการ มีหลักการก็คือตั้งสติกำหนด อย่านั่งซื่อๆ ถ้าเฮานั่งซื่อๆ บ่กำหนด สติบ่ดี สมาธิมันก็บ่เกิดขึ้น ก็คือเฮาบ่ปลูกสติลงไป ในรูปในนาม ในพองในยุบ เฮาบ่ปลูกสติลงไป พืชพันธุ์ที่สิเกิดขึ้นในไฮ่ในนามีอยู่ แต่เฮาบ่ปลูกสิ่งปลูกของลงไป ไฮ่นามันก็ว่างเปล่า บ่เป็นประโยชน์ บ่ปลูกหยังใส่ก็บ่ได้ประโยชน์จากแผ่นดินนั้น เฮาก็ปลูกสติลงไปในกายในใจของเฮานี่ กำหนด ยามเมื่อเฮากำหนดแล้ว สติเฮาดีๆ คือจั่งมืนตาเบิ่ง สติดีๆ คือจั่งกลางวันที่มีความแจ้ง สติเฮาดีๆ คือจั่งเปิดไฟแจ้งๆ แล้วนั่งเบิ่ง คันเฮาเฮ็ดอยู่จั่งซั้น กำหนดอยู่จั่งซั้น บ่ดนบ่นานดอก ฌาน หรือสมาธิ หรือความสงบ มันก็สิค่อยเกิดขึ้นจากกายเฮา จากใจเฮานี่ล่ะ คันมันได้เกิดขึ้นแล้ว เฮาบริกรรมไปดีๆ ยามเช้าๆ จั่งซี้ บริกรรมพองหนอ ยุบหนอ พองหนอ ยุบหนอ กำหนดอยู่จั่งซั้น เอาอารมณ์ของเฮาคือพองคือยุบ เอาอารมณ์ของเฮาคือลมเข้าลมออก เบิ่งให้มันคักๆ คันเฮาเบิ่งบ่คัก มื้อนี้ก็หลง มื้อนี้ก็หลง มื้อที่ผ่านมาก็หลง มื้อก่อนๆ นั้นก็ยังหลง ทั้งๆ ที่เฮาอาศัยมันอยู่ซุมื้อ อาศัยอยู่ทุกขณะ คือลมหายใจเข้าออก ท้องพองท้องยุบก็มีอยู่ตลอด แต่ว่าเฮาบ่เบิ่ง บ่เห็น บ่ฮู้ พ่อแม่ครูบาอาจารย์นักปราชญ์ราชบัณฑิตทั้งหลาย เพิ่นก็เลยใช้อุบาย ให้เฮาได้เห็นความเกิดดับ หรือว่าความบ่ตั้งเที่ยงมั่นของรูปของนามในปัจจุบัน ท้องพองท้องยุบ มันเกิดขึ้นตั้งอยู่ดับไป มันเกิดขึ้นตั้งอยู่ดับไป สติเฮาเบิ่งอยู่จั่งซั้น รูปนามมันปรากฏชัด จิตใจเฮาก็ค่อยสงบลง บ่เผลอ คันเฮาบ่เผลอ สติเฮาดี สมาธิมันก็ค่อยเกิดขึ้น มันก็บ่ไปไส คันสติเฮาดีเกิดขึ้นแล้วนั่งสมาธิ โอ้ย ยามเมื่อมันเกิดขึ้นแล้ว สมาธิเฮาดีแล้ว โอ้ย คุณค่าของชีวิตเฮา ความสงบของเฮา บ่แม่นความสงบของผู้อื่น เฮาหาพ้อแล้วนี่ เฮาหาพ้อแล้ว พบแล้ว เห็นแล้ว เข้าใจแล้ว ได้สัมผัสแล้วนี่ สิบ่มีความเบื่อหน่าย บ่มีความเอือมระอา บ่มีความเบื่อหน่าย บ่มีความเอือมระอา คือจั่งพรหมโลก คือจั่งพระพรหม พรหมนี่สิบ่มีความเบื่อหน่าย เพราะพรหมนั้นมีแต่ความสุขอย่างเดียว เสวยความสุขอย่างเดียว พระพรหม แม้พรหมทางจิตทางใจเฮา ผู้ทำความเพียรเดินจงกรมนั่งภาวนาได้รับความสุข ได้สมาธิแล้วก็คือกัน กายก็บ่ทุกข์ ใจก็บ่ทุกข์ มีปีติและสุขหล่อเลี้ยงอยู่ตลอด นั่งก็นั่งแบบมีปีติและสุขหล่อเลี้ยงอยู่ตลอด อันนี้หน้าที่เฮาเข้าไปสู่ความสุขของเฮาส่ำนี้น้อยๆ ยังมีคำบริกรรมอยู่จั่งซี้ ก็ยังได้รับความสุขจั่งซี้อยู่ โอ้ ส่ำพ้อพ่อแม่ครูบาอาจารย์ ส่ำพ้อผู้ปฏิบัติธรรม เพิ่นทำความเพียร เพิ่นเดิน เพิ่นนั่ง เพิ่นได้รับความสุขจั่งซี้ คนผู้มีโอกาสได้เพียรได้สร้างแล้ว เพิ่นรับทราบทางจิตทางใจเพิ่นแล้ว เพิ่นจั่งบ่เบื่อหน่ายในการปฏิบัติธรรมเนาะ เพิ่นจั่งบ่เบื่อหน่ายในการเดินการนั่ง เพิ่นจั่งบ่เบื่อหน่ายในการทำความเพียร เพราะความสุขมันเกิดขึ้นเพราะอาศัยความเพียร เพียรอยู่บ่เซาก็ได้ความสุขอยู่บ่เซา ยามเมื่อเพียรอยู่บ่เซาได้ความสุขอยู่บ่เซา ส่วนว่าคนอื่นนอกนั้น บ่แม่นผู้สิให้ความสุขแก่เฮาจั่งซี้ บ่แม่นผู้ที่สิให้ความสงบสบายจิตสบายใจ อิ่มอกอิ่มใจจั่งซี้ เฮาเป็นผู้เพียรเอง เฮาเป็นผู้ทำเอง เฮาเป็นผู้เดินผู้นั่งเอง ให้ความสุขความสงบปีติและสุขเกิดขึ้นย้อนเฮาเองทั้งเบิด เฮากำหนดเอง เฮาเดินเอง เฮานั่งเอง ปีติและสุขก็เกิดขึ้นที่เฮาเองทั้งเบิด โห อ้ มันอยู่นำเฮานี่ทั้งเบิดทั้งปวงตั๊ว ยามปีติและสุขมันเกิดขึ้นหล่อเลี้ยงกายใจเฮาอยู่จั่งซี้ เฮาก็ฮู้คุณฮู้ค่าของการปฏิบัติ ส่วนว่าผู้อื่นนั่นให้เฮาบ่ได้ บาดนี้สิ่งเหล่านี้เพิ่นบ่ให้เฮา และเพิ่นเอาให้เฮาบ่ได้ มีแต่เฮาเท่านั้นผู้เดียว แต่ละคนก็หาพ้อของไผของมัน แบ่งกันก็บ่ได้อีก ส่วนข้าวน้ำโภชนาอาหาร ของกินของแซ่บแนวนั้นจั่งซั้นจั่งซี้ เงินทองของขาวแบ่งกันได้ แต่ว่าแฮ่งใช้เพิ่นแฮ่งเบิดไป บาดว่ามาเดินจงกรมนั่งภาวนา ความเพียรแต่เช้าๆ จั่งซี้ บัดหันความสงบ ความบริสุทธิ์ทางจิตทางใจ บ่มีแนวท่อ บ่มีแนวคือ บ่มีแนวสม แล้วก็ผู้อื่นก็เอาให้เฮา เฮาก็เอาให้ผู้อื่นบ่ได้ ยามเมื่อเฮาได้ เฮาเห็น เฮาฮู้ เฮาสัมผัสจั่งซี้ โอ้ย พระศาสนา ศีลธรรม พ่อแม่ครูบาอาจารย์ ก็จำพ้อเพิ่นได้มาเพียรมาสร้างอยู่บ่เซาเนาะ ความเข้าใจในธรรมมันสิค่อยปรากฏขึ้น ปรากฏขึ้น แฮ่งเฮ็ดแฮ่งทำ แฮ่งเพียรแฮ่งสร้าง เพิ่นแฮ่งม่วน เพราะบาปและเวรทั้งหลายมันเบิดไปแล้ว เพราะบาปและเวรทั้งหลายมันจางไปแล้ว มีตั้งแต่ปีติและสุขหล่อเลี้ยงอยู่หั่น คำว่าปีติและสุขน่ะ มันสิซุ่มทั้งจิตทั้งใจ คุ้มครองรักษา บ่ให้ไปสร้างบาปสร้างเวร จิตสิไปคิดพยาบาทอาฆาตผู้นั้นผู้นี้ มันก็บ่ไปแล้ว มีตั้งแต่คิดน้อมไปเฮ็ด เดินนั่งไปในอารมณ์ปัจจุบัน ยังจิตยังใจให้ตั้งเที่ยงมั่น บ่ไปสู่อบายภูมิ โอ้ย เฮาได้ไปสู่แล้วสวรรค์พรหมโลก มันสิมีความรู้สึกนึกคิดขึ้นมาจั่งซั้น ย่างกะ โอ้ มีความปราณีต เดินก็มีความปราณีต กินก็มีความปราณีต บ่ละโมบโลภมากคือแต่ก่อนแต่กี้ ย่างไปย่างมาก็ระมัดระวัง เหลียวซ้ายแลขวาก็ระมัดระวัง สงบเสงี่ยม เจียมตนเจียมโตเจียมกายเจียมใจ โอ้ย ยามเมื่อได้รับความสุขแล้วมันละมุนละไมไปเบิด กิริยาอาการอย่างยืนนั่งนอนแม่นเบิด บ่ละโมบโลภมากสุรุ่ยสุร่าย กระฟิกกระเฟียมแนวนั้นจั่งซั้นจั่งซี้ คือแต่ก่อน แต่ก่อนนั้นก็ย่างนี่ก็ เอ้ย สะวัดสะเวียงย่างปุ้นย่างพี้ สายตาก็เล่ร่าเล่ร่าปุ้นพี้ โอ้ย คือจั่งสัตว์เดรัจฉานแท้ มีเวรมีภัยสะดุ้งกลัวทุกบาดย่าง ระวังปุ้นพี้ คือจั่งภัยสิมาฮอด คือจั่งเวรสิมาฮอด หวาดผวา บาดว่าเฮานี่มาเพียรมาสร้าง นั่งนำกัน เดินนำกัน เป็นแถวเป็นแนว เป็นระเบียบเรียบร้อย เป็นตาเบิ่งสง่างามแล้ว ยามเมื่อจิตใจมันอ่อนโยนลงมาจั่งซี้ เห็นพ่อเห็นแม่ เห็นครูบาอาจารย์ก็ตื้นตันใจ น้ำตาไหล โอ้ย จิตใจนี่จะมันอ่อนโยน บ่แม่นอ่อนแอ แต่มันอ่อนโยนต่อศีลต่อธรรม ยามเมื่อผู้ใดเห็นศีลเห็นธรรม จิตใจมันสิอ่อนโยนลงไป เคยฮ้าย เคยสูน เคยเคียด เคยโกรธ เคยกู เคยมึง เคยที่สิคิดเอารัดเอาเปรียบคนผู้นั้นจั่งซั้นจั่งซี้ แม้ผู้ที่เคยเป็นคู่กรรมคู่เวรจั่งซั้นแนวนี้ เคียดให้เขาจั่งซั้นจั่งซี้ โอ้ย ยามเมื่อจิตใจมันได้รับความสุขอ่อนโยนลงแล้ว มีหยังก็อยากให้เขาเบิด เหลือโตนเขาเด้ เขาเอาไฟเผาเขาแล้ว เขาก็บ่มีความสุข เขาเอาไฟก่อขึ้นแล้ว เขาก็นั่งในกองไฟของเขา เขานั่งในกองไฟของเขาแล้ว เขาย่อมหาความสุขความเย็นบ่ได้ ยามเมื่อเขานั่งในกองไฟ ไฟก็ไหม้เขาอยู่หั่น ความร้อนของเขาไหม้เขาเอง เฮาได้มาเห็นกองแห่งความสุข เฮานั่งในความสุข เฮาก่อขึ้นความสุขก็ห่อหุ้มเฮา บ่แม่นเผาเฮา แต่ว่าอุ้มเอาเฮา ยามเมื่อความสุขของเฮาอุ้มคุ้มครองรักษาเฮาแล้ว เฮาก็ซุ่มก็เย็นเมตตาเขาเด้ บ่ทันตาย บ่ทันได้วอดชีวายในอัตภาพนี้ แต่ว่าตกนรกเป็นสัตว์ เป็นสัตว์นรก เป็นสัตว์เดรัจฉานไปแล้ว เฮาก็เคยเป็นคือเขา เขาก็เคยเป็นคือเฮา เฮาเห็นเหตุจั่งซั้นแล้วก็เหลือตนเจ้าของแน่ เหลือตนเขานำ เหลือตนเด้ ได้แต่เกิดมาเป็นคนแท้ๆ แต่ว่าสร้างเวรสร้างภัย เอาจิตเอาใจไปใส่ไฟ คือใส่ไฟในนรกไหม้เจ้าของอยู่หั้น เฮายามเมื่อจิตใจอ่อนโยนจั่งซี้แหละ เหลือตนเขา สามารถแผ่เมตตาให้เขาได้ คือเขาสิฆ่าสิตีสิเบียดเบียนเฮา เขาสิว่า ก็เป็นหน้าที่ของเขา เป็นปากเขา เป็นใจเขา บ่แม่นปากเฮา บ่แม่นใจเฮา มันคนละอัน คนละส่วน บ่แม่นส่วนเดียวกัน บ่แม่นเฮา เฮาผู้มีจิตใจอันดี อันสะอาด อันจบ อันงามแล้ว อันนั้นของขี้ฮ้ายแท้ ผู้ใดสิอยากได้ เฮาแต่ก่อนนี้บ่มีปัญญาก็ไปหาของขี้ฮ้ายนำกัน ได้แต่ของขี้ฮ้ายนำกันจั่งซั้นก็ฮ้ายกันไปฮ้ายกันมา คือจั่งบ่มีความรู้ บ่มีปัญญาอิหยังปานนั้น ปรารถนาความสุข มันก็บ่ได้ความสุขแล้ว เอาไฟเผากันแล้ว มันสิมีความสุขหม่องใด